যাইতরা, যার যার একদিনর কর্মসূচি শেষ করিয়া রাইত গিয়া ঘুমাইছইন বাদশা আর তান স্ত্রী। বাদশায় খাবে দেখইন বেহেশতর বাগানো হামাই গেছইন। আরো জোরে বলে সুবহানাল্লাহ। আর বাগানর মাঝখানো অলা সুন্দর হীরা মণিমুক্তা দি বানাইল একটা ঘর, দেখলে খালি নয়ন জুড়ায়, নয়ন জুড়ায়, নয়ন জুড়ায়। তাইন কইলা রে, সুন্দরর মাঝে আরো সুন্দর, অখানর কান্দা লইয়া একবার দেখতাম অইবো। কান্দা লইছইন, দেখইন গেইটো লেখা নাম জুবায়দা। অউ দারোয়ান অকলরে কইলা, "বেটাইন, গেইটটা খুলিয়া দেও রে, ইখানর বারবাজু যখন অত সুন্দর, তে ভিতর না জানো কিতা? আমি একবার তা হামাইয়া দেখতাম।" ইতায় কইন, "তুমার হামাইবার পাস নাই।" সুবহানাল্লাহ। বুলে, "তে ইতা কিতা কও বেটাইন, ইখান কার ঘর?" বুলে, "তে ইখান জুবায়দার।" তাইন কইন, "তে তো বড় বালা, জুবায়দা তো আমার বউ, আর আমার বউর অইলে তো আমার। খুল বেটা গেইট।" কইন, "জি না, ইনো বেটাগিরি চলে না। ইতা বউত জামাই অকল দুজখো থাকবা, আর বউয়াইন বেহেশতো থাকবা, আর বউত বউয়াইন তুমার দুজখো থাকবা, জামাই বেহেশতো থাকবা, তুমার ঠিকানা খানো অইবো, আবো তো লাইসেন্স অইছে না।" অখান যেমনে দেখছইন, কইন, "ইন্না লিল্লাহ, আমার স্ত্রীয়ে তো 1 টেকা দি কাম বানাই দিল।" হে, আর ঘুম ভাঙ্গি গেছে, ঘুম ভাঙ্গি গেছে, ঘুম ভাঙ্গার বাদে পরেশান অই গেছইন। "ইন্না লিল্লাহ, আমি 1 টেকা দি লইলাম না, আর আমার স্ত্রী 1 টেকা দি লইয়া এখন তো বেহেশতর মালিক বনি গেল। আল্লার দোয়াই, ইতা কিতা করলাম? আইজ রাইত ফুয়াক, যেনো দরবেশরে পাইমু, আর যত টেকা কয় অত টেকা দি ইখান লই নিতাম।" টেকার বান্ডিল লইয়া বারইছইন বিয়া। বাদশা হারুনুর রশিদ নাম শুনছইন আপনারা, শিক্ষিত সমাজ, বড় দিনদার বাদশা আছলা। আর তান স্ত্রী মহতরমা বড় দিনদার আছলা, জুবায়দা। যে জুবায়দা ইন্তেকালর পরে এক বুজুর্গে স্বপ্নে দেখছইন, অলা সুন্দর চেহারা, জিকাইলা, "আল্লায় তুমার লগে কি জাত মামেলা করছইন?" আল্লার বান্দি উঠিয়া কয়, "আল্লায় আমারে মেহেরবানি করি বেহেশত দিলাইছইন।" বুলে, "তে তুমি বেহেশত পাইতায় না নি? হুজ্জাজে কেরাম অকলর খেদমত করতে গিয়া মক্কাত থাকি আরফার ময়দান পর্যন্ত মিঠা পানির ব্যবস্থা খাল খুদিয়া দেওয়াইছো, তুমি বেহেশত পাইতায় না, তে কে পাইতো?" আল্লার বান্দিয়ে জবাব দেয়, "ইতা কুন্তায় কামাইছে না।" সুবহানাল্লাহ। ইতা কুন্তায় কামাইছে না, ছোট্ট মোট্ট একটা আমল আমি করতাম দুনিয়াত থাকতে, ইগুরে আমি আমল মনো করতাম না। আর আমার আল্লার অখান পছন্দ লাগি গেছে, আর অখানর উপরে ভিত্তি করিয়া আল্লায় আমারে মাফ করি দিয়া বেহেশত দিলাইছইন। এইন কইলা, "কিতা আমল?" বুলে, "তে আমল অইলো, আমরা তো বেটি মানুষ, বাড়ির ভিতরে থাকলে অনেক সময় মাথার কাপড় পুরা ঘুমটা দেওয়া থাকে না, আধাখান বারই যায়। ঘরর ভিতরে নিরাপদ, ফিরিয়ার বাইরা কেউ নাই, মাথার কাপড় অনো আইছে। আর মসজিদ থাকি যেমনে আজানর আওয়াজ আমি হুনতাম, ঘুমটা অখান টান দিলাইতাম।" দেখইন জানি পুরানা বেটিন যেতা বাড়িন্ত আছইন, আজান হুনলে ঘুমটা টান দে, ঠিক না বেঠিক? আর মডার্ন যেগুলো আছইন, বেটির মাথাত কাপড় নাইও টান দিতো অখান থাকি। ঠিক কইয়ার না বেঠিক কইয়ার? আল্লায় বালার লাগি বালা মিলাইয়া দে, আর বেজুইতার লাগি বেজুইতনি মিলাইয়া দে। الخبيثات للخبيثين والخبيثون للخبيثات، الطيبات للطيبين والطيبون للطيبات। একবার কউক্কা আল্লাহু আকবার। অউ বাদশা হারুনুর রশিদর লগে খুব খাতির লাগছিল এক দরবেশর। বাদশা হারুনুর রশিদে বড় জবর বালা পাইতা বিচারারে। এইন আল্লার এক ওলি অইলে একেবারে সিধা সাদা মানুষ। এর নাম আছিল বাহলুল। এর নাম কিতা আছিল? বাহলুল এক দরবেশ, বড় জবর আল্লাওয়ালা মানুষ। আর বাদশা হারুনুর রশিদর গফ করতে বড় মজা লাগে, কারণ এন লগে মাতামাতি করলে যেতা জানা আছে বেটায় বক্কাতি ছাড়ি দে। শিয়ান চালাক মানুষ অইলে তো হিসাব করি মাতে, ইখানে কুন্তানি উল্টা ধরিলায়। ই বেটা তো আউয়া জাউয়া মানুষ, যেতা জানা আছে মাতাইলে জানা থাকলে বক্কাতি ছাড়ি দে। বাদশার খুব বালা লাগে গফ করতে। জানাইয়া দিছইন গেইটো, বুলে, "তে বাহলুল দরবেশ যুদি আমার ইবায় আইন, তে তুমি তাইন গেইটো আর চেক চাক কুন্তা করিও না, ডাইরেক্ট আমার খাস কামরাত পাঠাই দিও, তান লগে গফ করতে আমার বড় মজা লাগে।" কউক্কা সুবহানাল্লাহ। এখন বাদশার অর্ডার, এমতাবস্থায় কর্মচারী অকলে আর কিতা মানতে কুনু বেড়াছেড়া করবা নি? ইয়াল্লা, ইবায় আইলেও সাদর সম্ভাষণ জানাইয়া কইন, "আপনে তশরিফ নেউক্কা গি খাস কামরাত, আপনার লগে বাদশার গফ করতে বড় বালা লাগে।" সিধা সাদা মানুষ তো, সিধা সাদা অইলে যেছা তো মাতি দিন না নি বা, মাতি দিন না নি। আল্লার রসুলে নমাজ পড়াইতরা, আর চাইর রেখাতর জাগাত একদিন তিন রেখাত পড়াই দিছইন। ক রেখাত পড়াই দিছইন? তিন রেখাত পড়াই দিছইন। আর সালাম ফিরানির বাদে চালাক, চতুর, হুঁশিয়ার সাহাবায়ে কেরাম করে, এইন তাইন একজনে আরকজনরে ঠেলা মারইন আর কইন, "ভাইরে, কিতা বিষয়, নমাজ কমি গেল নি না নবীজি বেড়া খাইলা?" এখন কে জিকাইতা, নবী সাহেবে শরীয়ত অইতো পারে তো নমাজ চাইর থাকি তিনো মনো কয় আইলো না কিতা, তাইন তাইন খালি কানাকানি করতরা, কানাকানি করতরা। আর অউ সাহাবায়ে কেরামর জমাতো একজন সাহাবী আছলা সরল সুজা, এর নাম হযরত জুলিয়াদাইন রাদিয়াল্লাহু তাআলা আনহু। এইন উঠিয়া কইন, "তুমিতাইন ঠেলাঠেলি করো, আমি মাতাইলি আই।" সুবহানাল্লাহ কও না। উঠিয়া কইন, "আকুসিরাতিস সালাতু আম নাসিতা ইয়া রাসূলুল্লাহ, আকুসিরাতিস সালাতু আম নাসিতা ইয়া রাসূলুল্লাহ।" ও আল্লাহর রাসূল, নমাজ বাট্টি অইগেছে না বেড়া খাইছো? সুবহানাল্লাহ। এখন আল্লাহর রাসূলে ফিরিয়া জিকাইন, "কিতা বা কিতা অইছে?" অউ হজাগ অকলে মাতইন। কইন, "উরে তে জি অয়, আইজ নমাজ এক রেকাত কম অইগেছে।" কিন্তু আগে কেউ মাতইন না, হউ সিধা সাদা বেটায় বক্কাতি ছাড়ি দিছে। ঠিক না বেঠিক? অলাখান বাদশার বড় ভালা লাগে, খুব খাতির লাগছে। একদিন বাদশা সফরো যাইতা বারইছইন, আর যাইরা আর অলা নদীর পারেদি যাইরা, আর আখতা দেখইন বালুচরো দরবেশে বইয়া আঙ্গুল দি কিতা খালি আঁকাইতরা, বালু দি। হুরুতাইন্তে খেইড় খেলাইন না নি বা, অলাখান খেইড় খেলাইতরা। তাইন দেখিয়া কইছইন, "আসসালামু আলাইকুম।" দরবেশে কইছইন, "ওয়ালাইকুমুস সালাম।" বাদশা হারুনুর রশিদে জিকাইছইন, "সাব, কিতা কররাইন?" বুলে, "তে ঘর বানাইয়ার।" কউক্কা সুবহানাল্লাহ। কিতা বানাইয়ার? ঘর বানাইয়ার। কিতার লাগি বানাইতরায়? বুলে, "তে বেচতাম করি।" তার ইখান কি গেল অইতো? অলা নায়নি কথা? বালুত আঁকাইয়া ঘর বানার হুরুতামি নায়নি? ইখান কে গেল অইতো? জিকাইলা, "দাম কত?" বাদশা হারুনুর রশিদে। বাহলুল দরবেশে কইন, "দাম বেশ নায়, মাত্র 1 টেকা। অইলে যেইন লইবা দোয়া এখান অইবো।" সুবহানাল্লাহ। বাদশায় কইলা, "রে দরবেশর লগে ইনো মাতো লাগিয়া আর সবক লম্বা করিয়া লাভ নাই, আমার কাম সামনেদি, আমি আমার যাইগি, থাকউক, তার ইখান কি গেল অইতো? ইনো মাটিত আঁকার ঘর এখান বানার, অখান খেল অইতো।" তাইন তান গেছইন গিয়া। তান খরইয়া যাইতরা, তান স্ত্রী জুবায়দা, মহিলা সৈনিক অকলে বেরিয়া লইয়া যাইতরা। আর যেমনে হনো গেছইন, বালুচরর কান্দাত গিয়াউ দেখছইন দরবেশ। দরবেশরে চিনইন নি না চিনইন না? চিনইন নি না চিনইন না? সব সময় জামাই হিসাবে লইয়া গপসপ করইন, মাতাইন, তাইনও তো চা নাস্তা পাঠাইছইন না নি কততা। ইয়া আল্লাহ, দেখিয়াউ তাইন কইলা রে, "ই দরবেশে বালুচরো কিতা করইন?" জিকাইলা, "দরবেশ সাব, সালামর বাদে, কিতা করতরা?" বুলতে, "ঘর বানাইয়ার।" "কিতার লাগি বানাইতরায়?" "বেচতাম করি।" "কত বেচতায়?" "1 টেকা। যেইন লইবায় দোয়া অইবো।" বেটাইন্তর দিল নরম না বেটিন্তর দিল নরম? বেটাইন্তর দিল নরম না বেটিন্তর দিল নরম? বেটিন্তর দিল নরম। অলা নায়নি কথা? তাইন কইলা রে, বেটায় আঁকার অনো, আর করোখান বেচতো 1 টেকা, কত টেকা তো এমনে আল্লার ওয়াস্তে ডেইলি দেই। তে আর যেতা বাটো আছে দরবেশ অকর দোয়া এখান অইযিবো। তে আর 1 টেকা তারে দিলে ইতা আমার দোয়া এখান লইলিতাম। কউক্কা সুবহানাল্লাহ। কইলা, "বেটা দরবেশ, ধর অউ 1 টেকা নে, আর অউ দোয়া এখান করিলা।" দরবেশে আত উঠাই কইন, "আল্লাহ, জুবায়দারে বেহেশত দিলাই।" যেমনে দোয়া করছইন তো যার যারির কাম শেষ, রওয়ানা দিলাইছইন, গেছইন গিয়া, যাইতরা যাইতরা, যার যার একদিনর কর্মসূচি শেষ করিয়া রাইত গিয়া ঘুমাইছইন বাদশা আর তান স্ত্রী। বাদশায় খাবে দেখইন বেহেশতর বাগানো হামাই গেছইন। আরো জোরে বলো সুবহানাল্লাহ। আর বাগানর মাঝখানো অলা সুন্দর হীরা মণিমুক্তা দি বানাইল একটা ঘর, দেখলে খালি নয়ন জুড়ায়, নয়ন জুড়ায়, নয়ন জুড়ায়। তাইন কইলা রে, সুন্দরর মাঝে আরো সুন্দর, অখানর কান্দা লইয়া একবার দেখতাম অইবো। কান্দা লইছইন, দেখইন গেইটো লেখা নাম জুবায়দা। অউ দারোয়ান অকলরে কইলা, "বেটাইন, গেইটটা খুলিয়া দেও রে, ইখানর বারবাজু যখন অত সুন্দর, তে ভিতর না জানো কিতা? আমি একবার তা হামাইয়া দেখতাম।" ইতায় কইন, "তুমার হামাইবার পাস নাই।" সুবহানাল্লাহ। বুলে, "তে ইতা কিতা কও বেটাইন, ইখান কার ঘর?" বুলে, "তে ইখান জুবায়দার।" তাইন কইন, "তে তো বড় বালা, জুবায়দা তো আমার বউ, আর আমার বউর অইলে তো আমার, খুল বেটা গেইট।" কইন, "জি না, ইনো বেটাগিরি চলে না। ইতা বউত জামাই অকল দুজখো থাকবা, আর বউয়াইন বেহেশতো থাকবা, আর বউত বউয়াইন তুমার দুজখো থাকবা, জামাই বেহেশতো থাকবা, তুমার ঠিকানা খানো অইবো, আবো তো লাইসেন্স অইছে না।" অখান যেমনে দেখছইন, কইন, "ইন্না লিল্লাহ, আমার স্ত্রীয়ে তো 1 টেকা দি কাম বানাই দিল।" হি, আর ঘুম ভাঙ্গি গেছে, ঘুম ভাঙ্গি গেছে, ঘুম ভাঙ্গার বাদে পরেশান অই গেছইন। "ইন্না লিল্লাহ, আমি 1 টেকা দি লইলাম না, আর আমার স্ত্রী 1 টেকা দি লইয়া এখন তো বেহেশতর মালিক বনি গেল। আল্লার দুয়াই ইতা কিতা করলাম, আইজ রাইত ফুয়াক, যেন দরবেশরে পাইমু, আর যত টেকা কয় অত টেকা দি এখান লই নিতাম।" টেকার বান্ডিল লইয়া বারইছইন বিয়া। ঘুরতে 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 কুনুখানো পাইন না, আখতা গিয়া এক বালুচরো পাইছইন খাইলকুল আখান। গিয়াউ লাম্বা করি সালাম দিছইন, "ওয়ালাইকুম আসসালাম।" দরবেশে কইছইন, তাইন জিকাইছইন, "কিতা কররায়?" বুলতে, "ঘর বানাইয়ার।" "কিতার লাগি বানাইতরায়?" "বেচতাম করি।" "কত বেচতায়?" বুলে, "তে দাম কইমু, তবে যেইন লইবা দোয়া এখান অইবো।" বাদশায় কইন, "আইজ আর দেরি করতাম নায়, দাম যত কইবায়, আইজ কিন্তু লইলিতাম।" অউ কইলা, "আমি লইতাম তুমার ঘর ইখান, জলদি করি কও ইখানর দাম কত?" অউ দরবেশে উঠিয়া কয়, "ইখানর দাম অইলো, এই যে দুনিয়া দেখতরায়, অউ গোটা দুনিয়ার যুদি আমারে মালিক বানাইয়া দিলাও, তে ইখান বেচমু, আর নায় বেচতাম না।" বাদশায় কইন, "বুঝলাম না, কুনটা রেট অত বাড়াইল কি? কাইল আছিল 1 টেকা, আর আইজ অত বাড়াইল কি?" অউ দরবেশে উঠিয়া কয়, "কাইল নু আছিল আনা দেখিয়া, আর আইজ দেখিয়া।" সুবহানাল্লাহ কও না। দেখিয়া দাম আর আনা দেখিয়া সস্তা। দেখিয়া দাম, কাইল কিতা আছিল? আনা দেখিয়া, এর কারণে সস্তা 1 টেকা। আর আইজ দেখিয়া, আইজ দেখিলিছো তো, এখন লইতায় করি আইছো, দেখিয়া দাম। আমরা ইমান আনছি আল্লাহ রসুল ফিরিস্তা আনা দেখিয়া, আমরার ইমান অইলো সস্তা।